ކޮންމެ މުސްލިމަކުވެސް އުފާކުރަން ޖެހޭ، އަދި ހަނދާން ކުރަން ޖެހޭ އާޔަތްތަކެއް ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ އާލު ޢިމްރާން ސޫރަތުގަ ބަޔާން ކުރައްވާފަވޭ. އެގޮތުން ހުރިހާ ބޭފުޅުން އަޅުގަނޑާއެކު ވަޑައިގަންނަވާ އާލު ޢިމްރާން ސޫރަތުގެ 133 ވަނަ އާޔަތަށް. ﷲ ވަޙީ ކުރައްވަނީ، وسارعوا إلى مغفرة من ربكم، ތިޔަބައިމީހުން އަވަސްވެގަންނާށޭ، ތިޔަބައިމީހުންގެ ވެރި ރައްބުގެ ޙަޟްރަތުންވާ ބޮޑުވެގެންވާ ފުއްސެވުމަކަށް، وجنة، އަދި ސުވަރުގެއަކަށް، عرضها السماوات والأرض، އެތާނގެ ތަނަވަސްކަން އުޑުތަކާ ބިން ފަދަ، أعدت للمتقين، އެތަން ތައްޔާރު ކުރެވިގެން ވަނީ ތަޤްވާވެރިންނަށޭ. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖެހިގެން އޮތް އާޔަތްތަކުގަ ވަޙީ ކުރައްވާ އަންގަވަނީ އެ ތަޤްވާވެރިންގެ ބައެއް ސިފަތަކުގެ ވާހަކަ. އެގޮތުން ނިކަން ބައްލަވާ، الذين ينفقون في السراء والضراء. އެންމެ ފުރަތަމަ ސިފައެއް ކަމުގަ ﷲ ތަޢާލާ މި ވަޙީ ކުރައްވަނީ، އެބައިމީހުންނަކީ އެބައިމީހުންގެ މުދަލުން ދަތިކަމުގައްޔާ އަދި ހަމަ އެހެންމެ ފަސޭހަ ވަގުތުތަކުގަވެސް ހޭދަކޮށް އުޅޭ މީހުންނޭ. والكاظمين الغيظ، އަދި އެބައިމީހުންނަކީ ރުޅި އަންނަ ހިނދު ރުޅި މަތަކުރާ މީހުންނޭ. والعافين عن الناس، އަދި މީސްތަކުންނަށް ޢަފޫކޮށް މާފުކުރާ މީހުންނޭ. والله يحب المحسنين، އަދި ﷲ އިޙްސާންތެރިވާ މީހުން ދެކެ ލޯބިވެވޮޑިގަންނަވޭ. ޖެހިގެން އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، والذين إذا فعلوا فاحشة، އެބައިމީހުންގެ ތެރެއިން މީހަކު ފާޙިޝް ޢަމަލެއް ކޮށްފިނަމަ، أو ظلموا أنفسهم، އެބައިމީހުން އެބައިމީހުންގެ އަމިއްލަ ނަފްސަށް އަނިޔާވެރި ވެއްޖެނަމަ، ذكروا الله، ﷲ މަތިން ހަނދުމަކުރާ މީހުންނޭ. فاستغفروا لذنوبهم، ފަހެ އެބައިމީހުން ﷲ ގެ ޙަޟްރަތުން އެބައިމީހުން އެ ކުޅަ ފާފަޔަށް ފުއްސަވާ ދެއްވުމަށް އެދި ދަންނަވައޭ. ومن يغفر الذنوب إلا الله، އަދި ﷲ ފިޔަވާ ފާފަ ފުއްސަވާ ދެއްވާނީ ކޮން ފަރާތެއް ހެއްޔޭ؟ ولم يصروا على ما فعلوا، އެބައިމީހުންނަކީ އެބައިމީހުންނަށް އެނގި ތިބެ އެމީހުން އެ ކުޅަ ފާފައިގެ މަތީގަ ދެމި ނުތިބޭ މީހުންނޭ. وهم يعلمون. ދެން ﷲ ވަޙީ ކުރައްވަނީ، أولئك جزاؤهم مغفرة من ربهم. އެބައިމީހުންގެ ޖަޒާގެ ވާހަކަ ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވަނީ، އެބައިމީހުންނަށް ހުރި ޖަޒާޔަކީ އެބައިމީހުންގެ ރައްބުގެ ޙަޟްރަތުން ވާ ފުއްސެވުމެއް. وجنات تجري من تحتها الأنهار، އަދި އެތާނގެ ދަށުން ފެން ހިނގަ ހިނގާ ހުންނަ ކޯރުތަކުގެ ލެވިފައިވާ ސުވަރުގެތަކެއް. خالدين فيها، އެތަނުގައި އެބައިމީހުން އަބަދަށް ދެމި ތިބޭނެ. ونعم أجر العاملين، މާނަޔަކީ ހެޔޮ ޢަމަލު ކުރާ މީހުންނަށް ހުރި އަޖުރާ ޘަވާބުގެ މޮޅުކަމާއޭ. ލޮބުވެތި މުސްލިމް އަޚުން، މި އާޔަތް އަޅުގަނޑުމެން ގިނަ ގިނައިން ހަނދާންކޮށް، މި އާޔަތުގަ މިވާ ބޮޑުވެގެންވާ ފުއްސެވުމާ ރަޙްމަތް އަދި މަޣްފިރަތު އެދި އަޅުގަނޑުމެންގެ ޢަމަލާ ބަހުން މަސައްކަތް ކުރަމާ ހިންގަވާ.